아이고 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 감사합니다. 오늘 고령에서 이렇게 또 인사드릴 수 있게 돼서 정말 기쁜 마음으로 왔습니다. 오늘 13번째 열리는 거죠. 13번째 열리는 대가야 막는 걷기대에 또 이렇게 김소유 초대해 주셔서 너무나 감사합니다. 잘 다녀오셨어요? 춥진 않으세요? 아, 좀 정식으로 인사 한번. 추우세요? 더우세요? 전 추운데 막 다리가 오돌오돌 떨리는데 정식으로 인사드리겠습니다. 제가 항상 인사드릴 때요, 여러분들의 마음을 소유하러 온 떡집 딸 김소유입니다 이렇게 인사를 드리는데, 혹시 최근에 김소유가 뭐 인간극장 나온 거 보신 분들 계세요? 손 한번 들어주세요. 우리 어머니 보셨어요? 그러면 이제 떡집 안 하는 것도 아시겠네요? 에? 저기 그럼 뭐 하는지 아세요? 맞아 순댓국집이에요. 그래서 오늘 고령에서 떡집딸이라고 인사드릴까 아니면 순댓국집딸이라고 인사드릴까 고민을 많이 하면서 왔는데, 떡집이 어울린다 손 한번 들어주세요. 순대가 어울린다 손. 오늘은 순대가 이겼네요. 그러면 여러분들께 순댓국집딸로 정식으로 인사드리겠습니다. 오늘 여러분들의 마음을 소유하러 온 순댓국집딸 김소유입니다. 반갑습니다. 아니 저렇게 많이 계신데 제가 생각했던 것보다 박수와 함성 소리가 작은 것 같아요. 안 들린 척하고 다시 한번 인사드리도록 하겠습니다. 여러분들의 마음을 소유하러 온 순댓국집 딸 김소유입니다. 반갑습니다. 야, 좋아요. 좋습니다. 첫 번째 곡으로는요, 제가 미스트롯에서 불렀던 10분 내로 보내드렸고요. 다음 곡은 김소유 노래 한 곡 부를 거예요. 제목이 두 여인이라는 곡인데 노래에 그냥 갈래요, 이 그냥 갈래요라는 가사가 나와요. 그러면 여러분들은 그냥 갈래요를 하시는 게 아니라 딱 세 글자로 가지마를 외쳐주시면 되는데 연습 한번 해보도록 하겠습니다. 하나 둘 셋 넷. 그냥 갈래요, 그냥 갈래요. 이렇게 해주시면 됩니다. 김소희의 두 여인 보내드릴게요. 감사합니다. 모니터 볼륨 조금만 올려주세요. 이쪽 뒤에 계신 분들도 다 같이 박수 치면서 갈게요. 한 사람이
야, 우리 윤소영 씨 팬클럽 그리고 또 김소영까지 응원해 주셔서 너무 알았어. 잘 들으셨어요 노래? 괜찮아요 노래? 그럼 우리 앞에 계신 분들만 한번 해볼까요? 잘 들었는지 보게. 그냥 갈래요. 그냥 갈래요. 아이고 감사합니다. 어떻게 이제 조금 흥이 올라오셨나요? 그러면 다음 곡은 여러분들이 또 아실 만한 곡, 제가 미스트롯 할 때 떡 들고 가면서 불렀던 곡이 있어요. 신사랑 고개라고, 그 노래 한 곡 보내드리도록 하겠습니다. 감사합니다. 얌전히 앉아 계신 분들도 머리 위로 박수 치면서 갈게요. 아주 오래전 내 미아리 고개 울며 불며 기다리던 눈물고개 오늘날의 현재 미아리 고개 갈대면 달아지는 눈고개 내가 널 찾을 줄 아니 천만의 만만의 컴다 여자답게 상냥하게 보내는 거야. 네가 떠난 이별 고개 네가 없어도 남자는 많아 해면서 말하지 해녀나에게 돌아올 생각 꿈에도 하지 말아줘. 여러분 즐거우신가요? 즐거우신 분들만 박수 한번 보려보니 즐거워. 아주 오래전 내 미아리 고개 울며 불며 헤어지던 눈물고개 오늘날의 현재 미아리 고개 갈대우며 갈아지는 구름고개 내가 널 찾을 줄 아니 천만의 만만의 푼다 여자답게 깔끔하게 보내는 거야. 눈물고개 네가 떠난 이별 고개 네가 없어도 남자는 많아 해면어서 말하지 행여나에게 연락할 생각 꿈에도 하지 말아줘. 행여나에게 돌아올 생각 꿈에도 하지 말아줘. 아니 어디 알바 오신 거 아니죠? 아유 감사합니다. 아 제가 근데 오늘 오면서 노래를 어떤 곡을 해야 될까 조금 고민을 많이 하면서 왔는데 세 곡 지금 다 빠른 거 보내드렸잖아요. 근데 다음 곡은 조금 느린 곡 준비하는데 괜찮을까요, 여러분들? 괜찮으세요? 그러면 다음 곡은 유진아 선생님 노래예요. 모란이라는 곡. 약간 느린 곡인데 잔잔하게 요곡 한 곡 보내드리고 그리고 또 앵콜이 나오면 안 하셔도 앵콜을 안 해주셔도 안 외쳐주셔도 하긴 해야 돼요. 네. 그래서 일단 모란이라는 곡 잔잔하게 띄워 보내드리겠습니다. 감사합니다. 우리 손 오른쪽 왼쪽으로 흔들어 볼까요? 네. 감사합니다. 음악 소리 조금만 더 부탁드릴게요.
엄마를 닮았구나 눈가에 내린 주름도 모든 걸 닮았구나 세상을 사는 모습도 눈물도 웃음도 입맛까지도 엄마가 그랬었지 나처럼 살지 말아라 엄마가 그랬었지 나만은 것 다 해봐라 여자라 참지 마라 어떠한 순간에도 언제나 엄마는 너의 편이라고 엄마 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 부를수록 먹먹한 그 이름 엄마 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 제발 아프지 마세요 사랑합니다 죄송합니다 아기처럼 점점 작아지는 우리 엄마 세상에 그때는 엄마가 나의 딸로 태어나 주세요. 엄마가 그랬었지 내 나이 태어난다고 엄마가 그랬었지 철들면 이별이라고 가진 것 그보다도 몇천 배 더 준 사랑 엄마가 지어준 밥을 먹고 싶다 엄마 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 부를수록 먹먹한 그 이름 엄마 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 제발 아프지 마세요 사랑합니다 죄송합니다 아기처럼 점점 작아지는 우리 엄마 세상에 그때는 엄마가 나의 딸로 태어나 주세요 나의 딸로 태어나 주세요. 목소리 마음에 드세요? 아니요? 목소리 마음에 안 들죠? 네. 더 크게 시작! 아이 감사합니다. 네. 다름이 아니라 네네. 앵콜 뭐 어쩔 수 없이 해주셔야 될 것 같은데 네. 이왕 또 이렇게 의미 있는 자리 이렇게 마련해 주심에 감사해서 네. 우리 함께 또 열심히 앵콜을 외쳐주신 모든 분들에게 행운을 좀 나눠줄 수 있지 않을까? 제가요? 네. 너무너무 영광입니다. 그러니까 네네. 추첨을 지금부터 우리 김수현님이 직접 해서 여러분들에게 직접 선물을 전달해 드리도록 하겠습니다. 아시겠죠? 그리고 마지막 앵콜곡까지 한번 청해 볼까 하는데 네. 괜찮으시죠? 좋습니다. 이왕이면 추첨을 해주는데요. 목소리 크고 박수 잘 치고 잘 노시는 분들 위주로 좀 뽑아주시면 감사드리겠습니다. 네네. 제 이름 김소윤인데요. 네네. 저기 불사조 윤서령이라고 저로만 들고 계셔가지고. 그래요? 네. 잘 뽑아주시면 되겠습니다. 아시겠죠? 알겠습니다. 자, 일단은 전기남녀죠. 전기남녀 두 채 일단
일단은 추첨하도록 하겠습니다. 뽑았습니다. 네, 계속 뽑아주세요. 396번, 396번 10분이요? 396 오케이 앞으로 나와주시고요. 야, 오랜만 축하드립니다. 계속해서 386번, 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 저기 뒤에 계시는데요. 일단 두 분은 전기 담요입니다. 이번에는 뭐죠? 이거는 이불. 야, 이불. 올겨울 굉장히 춥다고 들었는데 탐나네요. 이 이불 우리 김수현님이 준 이불을 딱 덮으면 따뜻한 겨울 보내겠네요. 이불의 주인공 608번, 608번 저기. 앞으로 나와주시길 바라겠고요. 축하드립니다. 네. 요거는 또 뭐죠? 이불 역시 이불인가요? 이불. 어떻게 이렇게 뽑으셨어요? 그니까요. 607번, 608번, 607번 이불의 주인공입니다. 607번 안 계신가요? 세 번 부르겠습니다. 607번 하나 둘 셋 하면 꽝 외쳐주세요. 아시겠죠? 네. 하나 둘 셋 한번 해주세요. 시작. 하나, 둘, 셋, 꽝! 제가 하는 줄 알았어요. 네네네. 607번 없고요. 네. 한 번 더. 608번과 546번, 546번, 546. 저기 뒤에서 달려오시는데요. 달려오실 때 김소유 화이팅이라고 외치면서 달려와야 됩니다. 시작. 김소유 화이팅! 김소유 저기 사랑해 있었어. 하트 그리면서 달려오세요. 김소유 사랑해! 하셨어. 네, 좋습니다. 또 있나요? 없죠? 자, 좋습니다. 우리 김소윤님께서 전해주는 386번. 아까 선물 안 받아가셨어요? 이쪽으로 올라가시면 됩니다. 이쪽으로 들고 가시면 되겠고요. 자, 나머지 두 분 또 이불 전달해 주시면 대단히 감사드리겠습니다. 네. 우리 김소윤님이 주는 선물 받으신 분들 아마 기분이 굉장히 좋을 것 같아요. 네네, 따뜻하게 또 올겨울 보내셨으면 좋겠습니다. 자, 그러면 우리 또 이렇게 멋지게 행운까지 나눠주신 우리 김소윤님의 또 앵콜곡 한번 네. 청해봐야 될 것 같은데. 네네. 네, 앵콜곡인 만큼 여러분들 더 뜨거운 박수와 함성 부탁드려도 괜찮겠죠? 계속해서 앵콜 무대 만나보도록 하겠습니다. 감사합니다. 여러분 괜찮으신 거 맞죠? 그리고 아까 제가 도착해서 어떤 분이 그러셨거든요. TV보다는 실물이 훨씬 낫다 그랬어요. 근데 가까이서 보면 더 이뻐요. 화장을 1시간 반 하고 왔는데 안 이쁘겠어요? 그러니까 마지막 곡 메들리는 여러분들한테 같이 한번 무대 만들어 보도록 하겠습니다. 그럼 저는 메들리 보여드리고 인사드릴게요. 지금까지 여러분들의 마음을 소유하러 온 순댓국집 딸 김소희였습니다. 감사합니다. 고장난 벽심도 같이 갈게요. 아시는 분들 함께 해주세요. 좋다. 우리 어머니 좀 같이 치네. 세워라 나는 못지 보라도 보지 않느냐 나를 속인 사람보다 네가 더욱 약속하더라 한두 번 사랑 때문에 울고 났더니 저만큼 가버린 세월 고장난 시계 멈추는데 저 세월은 고장도 없네. 여러분들 끝으로 내려가서 제로곡 한번 따라보도록 하겠습니다. 고향부터 즐겨 안녕하세요. 코스모스 피어있는 정글꽃 하며 안녕하세요. 하나 둘 셋. 이쁜이 꽃분이 모두 나와 반겨주네
감사합니다. 다시 한번 뜨거운